찍어요. 기가 막히네. 아까 햇빛 진짜 밥 찍으러 갈 때 진짜 예뻤는데 그때 못 찍어가지고. 넓게 봐야 되나? 이렇게. 와, 대박이다. 하늘도 좀 예쁘고 완전 헬리. 영상을 찍겠습니다. 여기 계속 다 가겠다. 계속 찍겠습니다. 10초 더. 하늘만 바라봐. 너무 이쁜데? 아, 나 칫솔 가져올 거야. 양치스 쓰는. 빠져. 현실은 햇반. 지금 말해도 더 말할게. 고! 야! 아, 눈이 근데 계속 부어가지고 지금. 감사해. 그래. 야! 음악 틀어놓고 춤춰야 되는데 뭐하나. 그 정도는 안 되는데. 오늘은 노숙 미식가 해. 캠핑 미식가. 밥만. 승용아, 뭐야? 승용인 줄 알았는데. 승용이 살아 있어 주소가 보니까. 저작권에서 받을 거야. 용아 인사 한번 해. 내 유튜브들한테. 그래서 이미 너 목소리 나왔어.